퇴백에 눈내리니 태백다운 겨울이로다 자 계속해서 눈축제를 앞두고 있는 퇴백에 많은 눈이 내리고 있습니다. 여러분 지나가는 택시 지붕에도 눈이 찰떡 쌓여있고 자 설국 태백 태백의 폭설 뭐다 뭐 이런 식으로 폭설까지는 아니지만은 그래도 상당히 많은 눈이 아침부터 지금까지 지금 10시 22분인데 계속해서 퍼붓고 있습니다. 감사합니다 여러분 사장님 하나 주세요 수고하세요 고맙습니다. 아이고 요구르트를 하나 샀습니다. 보이나? 자 우리가 그 아끼때는 아끼더라도 쓸 때는 써야 됩니다. 여러분 아이고 눈이 펑펑 자 태백에 설북 지구 눈이 내리니 이 Dollar Have a heart 자 무슨 십간에 설북으로 변했습니다 여러분 하나 여기서 뭐 눈 풍경이 좋네 좋아 자 다른 지역도 눈이 오고 있는지 모르겠지만은 회복은 지금 아침부터 상당히 많은 눈이 지금 계속 벗고 있는데 그 눈이 안와 가지고 이거 눈축제는 제대로 치르겠나 이랬는데 에 태백산의 어떤 어떤 도움으로 아 태백산이 태백을 생각해서 그러는지 몰라도 자 눈이 펑펑펑 잘도 내린다 태백눈은 아이고 artist 자 눈이 너무 많이 오니까 귓들이 사람도는 거고 눈 썰어내느라 Kwong 나을 일세영 날리게 으이고 차도 별로 안 보이고 아 이게 뭐 도시 풍경이 뭐 어디 저 시베리아 어디 북극 도시 이런데 아니지 저 에스키모 사는 동네 비슷한 느낌도 오고 어이구 참 설국 지구 태백이 광지어못에 설경 좀 봐라구 너무 멋지네 멋져 아 2 으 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 하늘은 캄캄하고 나 혼자 모르니 영감하구만 동물이 발달퉁 괴리오 괴리오서 볼모내리오 하늘은 캄캄하고 태백의 눈은 쉴 새 없이 퍼붓고 있습니다 여러분 생중계로 그냥 좀 퍼붓고 이렇게 해야 되는데 눈이 보곤니 아이고 엄청 갈수록 눈이 많이 오네 갈수록 퐁퐁 쏟아지는구나 하늘은 아 아 으 아 으 아 아 지나가는 차마다 그냥 물을 찰떡 뒤집어쓰고 정신이 응원을 믿고 응원을 믿고 왜 몇 끝이냐 내 청춘 편을 믿고 몰라, 정말 잘 어울리는 이쪽은 눈차도 안 지나갔네 어디가 길이고 어디가 아닌지 풍간도 안되는구나 밤길에 올라가고 공동장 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 이 시각 세계였습니다. 백구전 비바를 소리없이 지내고는 아가신구도 한대가 지내고 싶어 안녕 다시 바이러스 주장 그리워 스메 구경 한글자막 by 한글자막 by 한효정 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 으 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 아 여러분 태백의 설경이 어 점점 제 모습을 어 갇혀 가고 있습니다 여러분 으 요걸레 논이 알아 가지고 좀 걱정이 많았는데 오늘 아주 푸짐하게 으 으 으 눈길 한번 배회를 한번 해봐요 배회 아 한백산 되깨비가 눈길 배회를 한번 해보겠습니다 눈길 해보게 으 으 으 으 으 여기도 눈에 으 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 하지만 어떤 일이 우리에게는 걱정거리가 되고 우리에게는 걱정거리가 아니라 똑같은 일에라도 내가 여러가지에서 붙을때는 걱정거리가 되고 모든 일들이 질풀일 때는 걱정거리가 되지 않는다. 나는 저는 걱정을 덜하기 위해서나 상황을 해결하기 위해서나 자신의 마음을 붙여보기 위해서나 자신의 마음을 붙여보기 위해서나 잠깐 사이에 운이 텅텅 와가지고 태백에 화려한 설경이 펼쳐지고야 말았습니다. 여러분 아이고 저 후륜구동차에 비해 못가는구나 못가는구나 아이고야 그 눈물 아이고야 차가 안갈라 그러니 안갈라 그러니 이렇게 가서 안전하게 가야지 안전하게 가야지 안전하게 첫째도 안전이요 둘째도 안전이요 이렇게 가서 싹 들어가서 아이고야 이거 봐라 으흐 이야 화려한 설경이로다 화려한 설경 자 태백에 일등 관광상품 눈 눈이 무지막지하게 와가지고 그 일년에 몇번 볼까 말까한 설경이 전개되고 있습니다. 여러분 이야 하늘은 캄캄하고 눈은 계속 컴컴하고 아 오늘도 수많은 관광버스가 태백에 구름떼처럼 몰려왔습니다. 구름떼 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 차 대기로 몰려왔다 이래야 되나? 차 대기 뭐니? 눈이 확 나오나 이거 몸이 겁나는거 차가 꽉 잤다 이런 얘기 같은데 막 잤다 태백에 눈 내리니 외지 관광객들이 앞다투 태백으로 놀러 오셨구나 아이고 자 여기도 눈 천지 저기도 눈 천지 아이고 이야 사방이 눈이 일세 사방이 눈이 우리 많다 아 ali 남자 안타 피해자 그냥 아 아리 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 아리